자, 여러분들 안녕하세요. 겜브라더스의 겜슈 그리고 게임천입니다. 오늘 해볼 게임은 브롤스타즈인데요. 친구님이 여기 겜션님이고 여기 레온이 저입니다. 그래서 오늘은 다 위쪽을 보면 둘 다 스타파워를 얻었죠. 그래서 이 둘이 같이 듀오 쇼다운을 할 건데 완전 이상한 조합 아닌가요? 빠른 얘랑 느린 애가 갑자기 이 완전 환상의 조합이나 환장의 조합, 이 조합을 한번 시작해 보도록 하죠. 자, 그럼 렛츠 브롤. 그럼 될까요? 아니요. 제가 센터 갈게요. 네, 가세요. 핸드폰이 조금 느려. 핸드폰이 조금 진짜. 저쪽에 제시 있었는데. 피하세요. 와, 5개는 먹었어. 됐습니다. 그래, 5개는 먹었네. 피하세요. 잠깐만요. 여기서 조금 기다릴게요. 그리고 와이파이. 똥 싸고. 저 필살기 있어요. 아, 전 아직 아무도 안 때려가지고. 부치 체크를 한번 넣어줍니다. 저 아무것도... 지금 AI 돼버렸어요. 숨어있다가. AI가 될 정도로 숨어있지 말라고요. 제 명언 아니겠습니까? AI가 될 때까지 숨어있지 말라. 그러면 아프다. 똥꼬가. 그래. 제시 죽였는데 그거 팸이 다 먹었네? 저기 제시의 팸 조합인 것 같은데. 저기 친구님 쇼다운이에요. 일어나세요. 제가 끌어올게요. 야, 이 팸아. 왔다, 쟤네. 우와, 하나에 710원. 네. 일단 싸워볼게요. 콜트였어, 쟤네 조합? 엄마와 아들 조합이, 진짜. 우와! 아닐 수도 있어요. 난 죽은 목숨이다. 진짜. 그래도 아깝지만 2등은 했네요. 휴. 근데 아깝다, 조금. 이번엔 존버 할까요? 존버 별로 재미없어요. 그냥 갑시다. 왜 나가요? 다시 합시다. 그래, 듀오 쇼다운 말고, 잠깐. 브롤볼은 안 어울리는, 그냥 듀오를 하자. 뭐, 딴 거 했다가 또 어떤 일이 벌어질지 아무도 모릅니다. 근데요. 저 상자 좀 까고요. 아니. 나중에 까도 되지 않습니까? 무섭다. 이제 해야지. 자, 그러면 시작을 해보도록 하죠. 이번엔 진짜 1등을 해야 될 것 같은데. 그쵸, 겜션님? 상자 아껴놓으려는데 재밌겠다. 방송 중에 상자를 까는 사람이 어디 있습니까, 이 세상에. 여기 있어요. 뭐 상자 까는 영상도 아니고. 저기 내가 스토커 있다가 근데 2개 먹었지. 3개나. 거의 죽었는데. 진짜. 죽었다. 저기 제시 조합? 먹었어요. 제시레온이야. 제시. 아니, 맞지 마세요. 아파. 아니! 이거 무슨 의미냐? 3개를 땄는데 3개를 깎였는데. 다시. 아니, 이번엔 계속 안 돼요? 안 됩니다. 오늘 컨셉이 이건데요? 오늘 이거 스타파워의 능력을 한번 본다 그랬는데 한 명도 못 죽이고, 구가 하나도 못 써보고, 이거 완전. 저 한번 써봤는데요? 그런 의미에서 취소 게임을 합시다. 다른 팀으로 할까요? 아니. 제발요 한 번만요.
진짜. 그럼 솔로로 해볼. 솔로로 합시다. 우당탕 진흙탕의 솔로로 친구님을 초대하겠습니다. 자, 다시 초대해보죠. 자, 친구님 들어오셨고요. 그러면 이제 다른 팀으로 솔로쇼당 우당탕 진흙탕을 플레이해보도록 하죠. 잠깐만요. 캐릭터 바꾸지 마세요. 들어오면. 보지 마요, 보지 마요. 새로운 걸로 바꿔. 보지 마요. 바로 옆에 있네. AI다. 바로 옆에. 바로 옆에 있네. 아니, AI가 요즘 성능 업그레이드 받았는지 너무 잘해요. AI 못해요. 아니, 갑자기 잘해졌다니까요, 요즘. 실력이 떨어진 거 아닐까요? 그건 절대 아니고요. 들어갔습니까, 센터? 근데 센터 들어갔는데 표. 여기 센터 들어가네? 아니, 자꾸 나 때리지 마! 휴. 저도 센터 들어갈 시간 되었습니다. 이거, 이거 그거 아닐 것 같은데? 프랭크? 막 나대고 막 하는 거 보니까? 프랭크는 나대어내는 게 맞나? 저 근데요, AI에서 저 발리로 나대요. 맞다. 이분 발리로도. 얼른 들어오세요. 맞다, 이분. AI에서는 겁이 완전 없어지는 분이셨지. 죽어라, 니타. 9개는 먹었는데. 저기 니타 하나 남았는데. 진짜. 친구님. 혹시 실례 안 된다면은 무슨 캐릭터세요? 말해주기 싫은데요. 봤어요? 그럼 들어와 봤습니다. 아니야, 안 봤는데, 쇼? 아파. 저 콜드부터 어떻게 처리 좀 합시다. 콜드 너무 막 뺑글뺑글 떠들어니까 기분 나빠. 오, 처리! 200명 남았는데, 오, 죽었네? 설마 게임 시간이. 여기 카메라는 있어. 뭐였어? 괜찮아. 12개 먹었어. 잠깐만. 이겼다! 사기캐네요. 아니, 12개를 먹었으니까 사기죠. 1등은 그냥 해버렸네. 자, 오늘 영상은 여기서 마치겠습니다. 자, 겜션님이 신선전에서 2위, 제가 1위를 해서 이렇게 깔끔하게 끝나줬습니다. 자, 그러면 지금까지 겜브라더스의 겜쇼 그리고 겜션이었습니다. 자, 구독, 좋아요 눌러주시고요. 감사합니다.